జలుబు దగ్గు నుంచి ఉపశమనం పొందండిలా. గోరువెచ్చని నీటిలో అల్లం నిమ్మరసం కలిపి తాగితే మంచిది. పుదీనా ఆకులు వేసి మరిగించిన నీటిని తీసుకుంటే జలుబు దగ్గు తగ్గుతుంది. వెల్లుల్లిని దంచి దానిని వెన్నతో కలిపి తీసుకోవడం వల్ల రిలీఫ్ పొందొచ్చు. లవంగాలు అల్లం మిరియాలతో చేసిన మసాలా టీ తాగితే జలుబు దగ్గు తగ్గుతుంది. కఫం బాధిస్తుంటే స్పూన్ తేనె, హాఫ్ స్పూన్ నల్ల మిరియాల పొడిని కలిపి తీసుకుంటే ఉపశమనం పొందొచ్చు.